พระพุทธเจ้าเพิ่นมีหูมีตานะ เพิ่นฮู้จักในเครือข่ายพยานเพิ่น บอกได้ สอนได้ตามอุปนิสัยของแต่ละคน แต่ละบุคคล เฮามันพูดไปก็จักได้ผลได้ประโยชน์หรือบ่ก็บ่ฮู้จักนะ ก็พูดไปตามหน้าที่ของตัวเอง คันบ่พูดก็บ่ได้ เสียประโยชน์ วันเวลาไปซื่อๆ นะ ญาติโยมมาวัดมาวา เขาให้ข้าวให้ของ ถวายทานจตุปัจจัยสี่ พระเจ้าพระสงฆ์บ่มีหยังตอบแทนนะ ก็มีแต่ธรรมะที่สิได้บอกกล่าวให้ ไปนำไปพิจารณา เพิ่นว่า สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะเป็นทาน ชนะการให้ทั้งปวง เพิ่นว่า การให้ธรรมะ ให้แล้วสามารถนำไปพิจารณา ไปปฏิบัติ การปฏิบัติถูกต้อง สามารถนำจิตนำใจไปสู่ความสงบสะอาดผ่องใสบริสุทธิ์ได้ นี่จึงว่าเป็นสิ่งสำคัญที่ต้องมาพูดนะ ได้ผลได้ประโยชน์มากน้อยขนาดไหนก็ขึ้นอยู่กับตัวเองทั้งนั้นนะ ผู้พูดก็พูดมาตลอดนะ พูดมาหลายปีหลายเดือนมาแล้วนะ ได้ผลได้ประโยชน์ เว้าไปมันก็ขี้คร้านนะ บางเทื่อมันบ่ได้ประโยชน์นะ มันบ่ได้อยากเว้าพอปานใดเด้ บางเทื่อก็ได้นะ บ่คือแต่บวชใหม่ๆ บวชใหม่ๆ อยากพูดอยากคุย อยากเว้า อันนั้นอันนี้ ฮอดซุมื้อนี้มันบ่อยากเว้า เว้ามันเมื่อยนะ บางเทื่อบ่ได้ประโยชน์ ได้แหน่บ่ได้แหน่ จักได้หรือบ่ได้ก็บ่จัก จั่งว่าหั่นล่ะนะ จั่งเพิ่นเว้าหั่นล่ะนะ เพิ่นเว้า ครูบาอาจารย์แต่ละองค์ เพิ่นก็เว้าธรรมะ แต่ว่าจริตนิสัยของแต่ละคนก็บ่คือกัน ผู้ลางคนก็มักฟังไปหลายแง่หลายมุม หลายสิ่งหลายอย่าง ธรรมะแต่ละองค์ แต่ละครูบาอาจารย์เพิ่นแสดงตามคำสอนของพระพุทธเจ้า เอามาแสดงให้ฟัง มาพูดให้ฟัง ของเพิ่นปฏิบัตินำ ผู้เพิ่นมีสติปัญญาเฉียบแหลม เพิ่นก็สามารถอธิบายได้ลึกซึ้งละเอียดได้ เฮานี่ติบ่มีสติปัญญาพอ บ่มีหูมีตาพอที่สิได้เว้าอธิบายให้ละเอียดได้นะ พูดไปตามภาษีภาษาเจ้าของ จักได้ผลได้ประโยชน์หรือบ่ บ่ก็บ่เว้าให้ฟังจักเทื่อเนาะ คันเว้าให้ฟังว่าเป็นจั่งซั้น ภาวนาเป็นจั่งซี้ ก็พอสิได้ตอบได้คุยได้เว้าให้ฟัง หมอยาเขาก็บ่จ้างแล้วล่ะ มันบ่รักษาคนไข้มันบ่หาย คันรักษาหายเขาก็พอมันเด้ มันอยากรักษาได้ นี่รักษาไปจักเซาบ่เซา ก็รักษาไปชาตินั้นล่ะ แล้วมันขี้คร้านนะ อย่างใดก็ตามนะ สำคัญจิตใจการปฏิบัติของเฮานะ ตามคำสอนของพระพุทธเจ้า พระธรรม พระอริยสงฆ์นะ พระธรรมก็เป็นคำสอน เป็นความจริงที่พระพุทธเจ้าเพิ่นได้ตรัสรู้ ได้มาบอกต่อแก่ประชาชน ภิกษุ สามเณร ฆราวาส ญาติโยม นำไปปฏิบัติ ด้วยกาย ด้วยวาจา ด้วยจิตใจ คนเฮาในโลกเกิดมา แต่ละคนบ่คือกัน จริตนิสัย จิตใจ เพิ่นจั่งจัดไว้ บัวสามเหล่าสี่เหล่านะ บัวใต้ขี้ดิน ใต้ขี้ตม บัว อยู่ในน้ำ บ่เสมอน้ำ บ่พ้นจากน้ำ บางจิตบางใจก็พร้อมที่จะรับธรรมะ ผู้มันมืดมันบอดมันก็มืดบอดไป ทุกภพทุกชาติไปนั่นล่ะ แม้แต่ได้ยินได้ฟังอยู่ก็ยังบ่ได้สนใจ สนใจแต่ร้องแต่รำไปนั่นล่ะ ส่วนฟังธรรมะนี่ขี้คร้าน บ่อยากฟัง เมื่อย มันฟังร้องฟังรำปานปล่อยเอี่ยนลงตมนะ ไวปานเกียนะ อันนั้นจิตใจของมนุษย์จึงตกต่ำส่วนมาก ให้มันบ่ได้สมกับความเป็นมนุษย์ มาตั้งชื่อให้ว่าคนนะ ใส่ชื่อให้ว่าเจ้าของเป็นคน สัตว์เดรัจฉานก็ว่าเป็นหมูเป็นหมาเป็นกาเป็นไก่ไป แต่ความจริงก็เป็นสัตว์โลกอันเดียวกันนั่นแหละนะ เป็นสัตว์โลกอันเดียวกัน แต่ว่าสิเป็นสัตว์ประเภทใดก็เท่านั้นล่ะนะ แต่คนนี่เป็นมนุษย์ เป็นผู้มีจิตใจที่ฝึกได้ เป็นผู้มีจิตใจสูง สามารถพัฒนาตัวเองได้ รู้จักดีชั่ว บาปบุญคุณโทษนะ รู้จักทำในสิ่งต่างๆ เฮ็ดได้หมด แต่ว่าก็ส่วนน้อยเด้อล่ะ ที่สนใจในคุณงามความดี ในอัตถ์ในธรรม ส่วนมากก็เล่นแต่เที่ยวแต่เพลินไป ทำมาหากิน สนุกสนานไปก็เท่านั้น บุญศีลกินทานก็บ่ได้สนใจ บ้านเมืองครอบครัวจิตใจมันถึงวุ่นวาย วุ่นวาย บ่มีความสงบสุขร่มเย็น ในขั้นพื้นฐานของชีวิตของโลก เกิดความสงบสงัดได้ ก็เพราะว่าคนมีศีลมีทาน การมีศีลก็ทำให้สงบสุขร่มเย็น ในตัวเอง ในครอบในครัว ในบ้านในเมือง มีทานก็เป็นที่รักที่ชมเชยของมนุษย์ทั้งหลายนะ เพื่อนทั้งหลายนะ หมู่พวกทั้งหลาย นี่ก็เป็นสิ่งสำคัญทั้งหมดนั่นแหละนะ ทั้งทานทั้งศีล นี่คือขั้นพื้นฐาน ที่จะนำจิตนำใจไปสู่ความสงบ ความตั้งมั่นได้ เฮาก็อย่าได้เซาแค่ส่ำนี้ พัฒนาตัวเองขึ้นไปอีก พัฒนาไปหาภาวนานะ พัฒนาไปสู่จิตสู่ใจ เข้าถึงจิตถึงใจเจ้าของ ผู้ใดบ่เข้าถึงจิตถึงใจ ก็บ่เข้าถึงธรรมนะ คันเข้าถึงจิตถึงใจก็สามารถเข้าถึงธรรมได้ ส่วนมากมันอยู่แต่ร่างกายภายนอก บ่สามารถ บ่สนใจที่สิน้อมตัวเอง น้อมจิตน้อมใจเข้าไปสู่ภายในนะ ลองน้อมเข้าเบิ่ง มาเบิ่งหัวจิตหัวใจเจ้าของ คำว่าจิตใจมันบ่แม่นว่าเป็นหัวใจเด้ หัวใจมันเป็นร่างกาย เป็นรูปเด้ แต่จิตใจนี่เป็นนามธรรม จิตใจเป็นนามธรรม เป็นความรู้สึกนึกคิด เป็นสภาวะที่รู้ เป็นตัวที่รู้ สามารถรับรู้ในสิ่งต่างๆ ทั้งหลาย นั่นเรียกว่าจิตใจนามธรรม แล้วก็มีสิ่งที่เกิดร่วมมากมาย เรียกว่าเจตสิก เจตสิกก็คือสิ่งที่เกิดร่วมกับจิต เช่นอารมณ์ต่างๆ มีความสุขความทุกข์ดีชั่วที่เกิดขึ้น อารมณ์ต่างๆ นั่นล่ะที่เกิดขึ้นภายในจิตในใจ อันนั้นคือสิ่งที่เกิดร่วม เฮาบ่ฮู้ตามความเป็นจริง มันก็ไปหลง มันก็ไปหลงตามอารมณ์ ความสุขมาก็ไปหลงในสุข ความทุกข์มาก็อยู่ในจิตในใจก็ไปหลงในทุกข์ ความทุกข์มาก็บ่พอใจ บ่ปรารถนา อันความสุขมาก็พอใจปรารถนา นั่นคือบ่เข้าใจในโลกธรรม วัฏฏะโลก โลกมายามันฉลาด เฮ็ดไว้ทั้งสองอย่าง มีทั้งสุขทั้งทุกข์ คนหนีจากทุกข์ก็ไปเพิ่งสุข มันจึงหลง บ่หลงอันใดก็หลงอันหนึ่งนั่นแหละนะ แต่พระพุทธเจ้าเพิ่นเปลื้องจิตเปลื้องใจออกจากสิ่งทั้งหลายเหล่านี้ได้ เหนือสิ่งทั้งหลายเหล่านี้ เปรียบกับน้ำที่หยดถืกใบบอนใบบัวนั่นแหละ แม่นถืกมันก็บ่สามารถซึมซาบได้นะ ก็ไหลหนีไหลตกไปคือเก่า จิตใจของพระพุทธเจ้าพระอรหันต์ผู้เพิ่นสิ้นอาสวะไปแล้วก็เช่นเดียวกัน แต่จิตใจเฮามันบ่เหมือนใบบอนใบบัวติ มันคือจั่งฟองน้ำฟองหยังไปซั่นละนะ คันถืกน้ำซึมซาบเข้าไปโลดนะ เป็นจั่งซั้น มันถึงมีความเศร้าความหมองอยู่บ่มีวันจบวันสิ้น นี่ล่ะเพิ่นว่าโลกธรรม ฉะนั้นให้เฮาเข้าจิตเข้าใจ น้อมมาสู่จิตสู่ใจ มีสติความรู้ตึกระลึกรู้ มีปัญญาความเข้าใจตามความเป็นจริง มาเรียนรู้ในกายในใจนี่นะ สิเข้าถึงธรรมบ่เข้าถึงธรรมได้ เพราะว่าในจิตในใจนี่ล่ะ ที่น้อมตัวเองพิจารณาบ่ หลวงปู่หล้าเพิ่นว่า ใจใดบ่รู้จักใจ ใจนั้นก็บ่รู้จักธรรม ปู่จอกก้อ ปู่หล้า เขมปัตโต ใจใดบ่ฮู้จักใจ ใจนั้นบ่ฮู้จักธรรม ฉะนั้นเข้าถึงจิตถึงใจ ว่าใจเป็นใหญ่ ใจเป็นประธาน สำเร็จอยู่ที่ใจ มโนปุพพังคมาธัมมา นั่นล่ะ อาตมาพูดถึงจิตใจ แล้วก็สิ่งที่เกิดร่วมนะ จิตใจเป็นนามธรรม แล้วก็สิ่งที่เกิดร่วมเป็นเจตสิก เป็นธรรมขั้นสูง เป็นธรรมที่ยิ่ง เพิ่นจัดไว้ในอภิธรรม อภิธรรมคือธรรมที่ยิ่ง ธรรมที่สูงนะ ก็คือกล่าวถึงสภาวะอันละเอียด กล่าวถึงนามธรรมนั่นแหละ ก็มีจิต มีเจตสิก มีรูป มีนิพพาน นั่นคืออภิธรรม แต่เป็นสิ่งที่ละเอียด เฮามันลำบากที่สิเข้าถึง ฉะนั้นก็เบิ่งของภายนอกไปก่อน พิจารณาสิ่งหยาบๆ ไปก่อน เบิ่งกาย เบิ่งจิตใจ อารมณ์หยาบๆ ไปก่อน ก็เบิ่งไป เดี๋ยวมันก็หมุนเข้าหาจิตเองนั่นแหละ ส่วนมากเฮาจะออกภายนอกมาก จิตใจเฮาบ่สนใจ เห็นบ่ เวลาคนมาด่ามาว่าเฮา จิตใจมันก็หลงไปตาม ก็ทำให้เหตุให้เกิดทุกข์ แต่หากเฮามาปฏิบัติ มาฝึกจิตฝึกใจ แม่นเขาด่า ถามว่าโกรธได้บ่ ก็โกรธนั่นล่ะ โกรธได้ทุกคนนั่นล่ะ เพราะว่าเฮายังบ่ทันได้สำเร็จธรรมขั้นสูงสุดนะ แต่ว่าเฮาสิหลงไปตามความโกรธบ่ เฮาก็พิจารณาเบิ่ง ถ้าเฮายับยั้งชั่งใจได้ มันก็บ่ไปเด้ มันบ่ไหลไปตามนะ มันก็อยู่ในปัจจุบัน จิตบ่หลงไปตามอดีต บ่หลงไปตามอนาคต บ่หลงไปตามสัญญาอารมณ์ ก็เป็นความตั้งมั่น เป็นผู้มีสติปัญญา เฉลียวฉลาด มีกุศลถึงพร้อมนะ นี่คือการปฏิบัติ เข้าหาจิตหาใจ ภายใน ทุกสิ่งทุกอย่างนั่นล่ะ เฮาสังเกตเบิ่งเฮาก็ฮู้นะ มันมีอิหยังเกิดขึ้นแน่ในจิตในใจ เดี๋ยวก็โลภ เดี๋ยวก็โกรธ เดี๋ยวก็หลง เดี๋ยวก็ดีใจ เดี๋ยวก็เสียใจ ให้เบิ่งอยู่ตรงนั้นน่ะ สิฮู้ธรรมเห็นธรรมก็ฮู้อยู่ตรงนั้น ฮู้ธรรมเห็นธรรมก็คือการฮู้เกิดฮู้ดับ ฮู้สิ่งทั้งหลายมันเปลี่ยนแปลง อารมณ์สุขก็ชั่วคราว อารมณ์ทุกข์ก็ชั่วคราว โลภโกรธหลงก็ชั่วคราว จิตเกิดดับเปลี่ยนแปลงอยู่ภายใน จิตดวงหนึ่งเกิดขึ้น จิตดวงนี้ก็มาดับ จิตดวงนี้ก็ดับไป จิตดวงหนึ่งเกิดขึ้น จิตดวงนี้ก็ดับไป สลับสับเปลี่ยนกันเป็นจิต ถ้าเฮาเข้าใจตามความเป็นจริง มันก็สิบ่หวั่นไหว ความทุกข์ในจิตในใจมันก็เบาลงหมดไปได้นะ ตามลำดับ ตามขั้นตามตอน นี่คือสิ่งที่ละเอียด เป็นนามธรรม เป็นสภาวะที่เป็นภายใน แต่ธรรมคำสอนของพระพุทธเจ้า เพิ่นก็สอนตั้งแต่พื้นฐาน ทาน ศีล ภาวนา ศีล สมาธิ ปัญญา นั่นล่ะ สรุปไว้ในโอวาทปาติโมกข์ สัพพปาปัสสะอกรณัง การบ่ทำบาปทั้งปวง กุศลสูปสัมปทา การทำกุศลให้ถึงพร้อม สจิตตปริโยทปนัง การทำจิตให้ผ่องใส ให้บริสุทธิ์ นี่เป็นคำสอนของพระพุทธเจ้าทั้งหลาย เอตังบุทธานะสาสนัง คันเฮาเฮ็ดได้ จิตใจมันก็สะอาดบริสุทธิ์ได้ สุดท้าย แก่นธรรมอีหลีก็คือ ความเข้าใจเห็นแจ้งเห็นจริง ในรูปธรรมนามธรรม เรียกว่าความบ่ยึดมั่นถือมั่น นั่นคือแก่นแท้ในพุทธศาสนา แต่ว่าก่อนเฮาสิเข้าถึงแก่น มันก็ต้องเข้าไปเปลือกซะก่อน มีเปลือกหุ้มเปลือกหยัง เฮาก็ค่อยแกะค่อยงัดเข้าไป มันก็เข้าไปเองดอกนะ ถึงแก่นมันก็ฮู้ว่าแก่น นี่คือแก่นนะ นะ ฆราวาสญาติโยมก็ประพฤติปฏิบัตินะ อย่างน้อยๆ นะ ฝึกจิตฝึกใจให้สงบบ้างนะ อย่าได้วุ่นวายกับสิ่งที่เป็นทุกข์เป็นโทษข้างนอกมากนะ มีเวลาว่าง 5 นาที 10 นาทีก็พักผ่อนด้านจิตด้านใจนะ กลับมาอยู่กับตัวเอง ลมหายใจเข้าออก มีสติระลึกรู้อยู่ในปัจจุบัน หายใจเข้าก็รู้ หายใจออกก็รู้นะ ให้กลับมาอยู่กับเจ้าของ มันสิได้เกิดความสงบสุขสบาย มีกำลัง คันออกไปแต่ข้างนอกหลายมันก็ฟุ้งซ่าน ฟุ้งซ่านแล้วก็หมดกำลัง เสียกำลัง จิตใจก็เศร้าหมอง คันกลับมาอยู่กับตัวเอง จิตใจก็ได้กำลัง เกิดความสงบสุขร่มเย็น นี่คือขั้นพื้นฐานนะ แล้วก็พัฒนาเข้าไปสู่ความตั้งมั่น พัฒนาเข้าไปสู่ปัญญา ความรู้ ความเข้าใจ เห็นแจ้งในรูปธรรม นามธรรม ในโลก ในชีวิตทั้งหลาย ว่าชีวิตทั้งหลายเกิดมา ทุกคนก็ต้องเกิดแก่เจ็บตายไปนะ บ่แม่นว่าเกิดโดยธรรมชาติเด้นะ ก็เกิดด้วยกรรม ด้วยวิบากที่เป็นมานะ พระพุทธเจ้าเพิ่นพ้นจากการตายการเกิด พระอริยะเจ้า พระอรหันต์เพิ่นพ้นจากการตายการเกิด เพราะเพิ่นเข้าใจโลกตามความเป็นจริง บ่ยึดทั้งรูปธรรมนามธรรม บ่ติดข้องในอันใดอันหนึ่ง เพิ่นจั่งบ่กลับมาเกิดอีก การปฏิบัติจั่งมีวันสิ้นสุด การงานภายนอกบ่มีวันสิ้นสุดเด้นะ เฮ็ดไปก็ตายคากันนั่นแหละนะ บ่มีวันสิ้นสุดดอก แต่ธรรมะที่พระพุทธองค์สอน มีวันสิ้นสุด มีวันจบสิ้นนะ ถึงที่สุด ได้คือกันนั่นล่ะ โลกนี่มันบ่พอเป็นเด้ คือจั่งอาตมาพูดเมื่อวานนี่ล่ะ เอาธรรม พญาธรรม หลวงพ่อสิงห์ทองเพิ่นเว้านั่นล่ะ โดนไปหลายนับมื้อยุงมุงมาคือหากไผ่ โดนไปหลายนับมื้อพ้อสิพอได้เบิดจั่งใด มันบ่มีวันสิ้นสุดนะ ในโลกนะ เกิดตาย เกิดตายอยู่นี่ล่ะ ตราบใดที่มีกิเลสตัณหาราคะ โลภโกรธหลงอยู่ ติดอยู่ในสิ่งเหล่านี้อยู่ พอใจในรูปธรรมนามธรรมอยู่ ก็ย่อมเวียนว่ายตายเกิดต่อไป ก็เพราะว่ามันมีเหตุ มันมีเหตุที่จะต้องเกิดนะ ถ้าบ่มีเหตุมันก็บ่เกิด พระพุทธองค์เพิ่นสอนไว้จั่งซั้น มีเหตุก็เกิด หมดเหตุก็บ่เกิด หมดเหตุก็ดับไป คือสูญสิ้นจากอาสวะไป ผู้เพิ่นพ้นไปแล้ว สูญไปแล้วจากอาสวะทั้งหลาย เพิ่นก็บ่เกิดนะ บ่กลับมาเกิดอีก ก็เป็นเพียงธรรมชาติที่บริสุทธิ์ ที่กลมกลืนเป็นอันหนึ่งอันเดียวกันกับโลกกับธรรมชาติเท่านั้นล่ะ แต่หากบ่มีกิเลสตัณหาราคะเข้าไปเกี่ยวพัน มันบ่คือจิตปุถุชนคนหนาเฮา มีแต่อาสวะเข้าไปเกี่ยวข้องเกี่ยวพันแต่ละขณะจิต มันก็ได้ทุกข์ ทุกข์เรื่อยไป เกิดเรื่อยไปนั่นล่ะ บ่มีวันจบวันสิ้นจักเทื่อ มีแต่ทุกข์ความเดือดร้อน ให้เฮาทั้งหลายได้นำไปพิจารณา การปฏิบัติตัว ชีวิตเฮามันจ่อเข้านะ สั้นเข้าทุกวันทุกเวลานะ นับมื้อสวยมื้อแหลมไปแล้วนะ เป็นไปจั่งซี้ล่ะนะ คันเวลานี้ คันบ่เฮ็ดคุณงามความดี จักสิไปเฮ็ดเวลาใด หมดโอกาส หมดเวลา จักสิล้มสิตาย สิเจ็บสิป่วยมื้อใด เฮ็ดเอาสร้างเอาหั้นแหล้ว มันบ่เฮ็ดตอนนี้ก็บ่ได้เฮ็ดนะ บ่แม่นว่าสิเกิดมาตายมาเล่นซื่อๆ คันเฮ็ดไป ปฏิบัติไป มีความสุขความสงบร่มเย็นนะ ก็บ่ได้ตกต่ำอย่างน้อยๆ นะ ถึงบ่พ้นจากอาสวะ เหมือนพระพุทธเจ้าพระอรหันต์เพิ่นก็ยังว่าได้อยู่ในความร่มเย็นเป็นสุข บ่ทุกข์บ่ร้อน คันแม่นเป็นสัตว์เดรัจฉาน เป็นเปรต เป็นอสุรกาย เป็นพวกสัตว์เดรัจฉานทั้งหลาย มันก็ลำบาก เป็นเปรต เป็นผี ทุกข์ทรมาน บ่ได้มีความสุขความสบายอิหยัง คันได้สร้างบุญสร้างทานสร้างศีลภาวนาไว้ในจิตในใจ เกิดภพใดชาติใดก็บ่ได้ลำบากตกต่ำนะ นี่คือผู้ที่หวังที่จะเกิดตายอีกต่อไป ถ้าบ่อยากเกิดบ่อยากตายอีกต่อไปก็ต้องมาสร้างเอาในปัจจุบัน เฮ็ดเอาในปัจจุบัน พัฒนาตัวเองในปัจจุบันนี้ พัฒนาจิตใจ เข้าถึงจิตถึงใจให้ได้ มาเรียนรู้ฝึกสติ ความระลึกรู้อยู่ที่รูปธรรมนามธรรม จิตให้มันอยู่กับเนื้อกับตัว จิตบ่ได้ไหลไปตามสัญญาอารมณ์ ให้อยู่กับตัวเอง อยู่กับปัจจุบัน เอาจิตที่ตั้งมั่น จิตที่มั่นคงนี่ล่ะ มาเรียนรู้ มาศึกษา มาพิจารณา ว่ามันมีแต่ความเปลี่ยนแปลง เป็นอนิจจัง มีความทุกข์บีบคั้นอยู่ตลอดเวลา เรียกว่าเป็นทุกข์ หาสาระตัวตนอิหยังบ่ได้ เป็นอนัตตา บังคับบ่ได้ มันสิอยู่สิไป สิแตกสิดับก็บังคับบ่ได้ ถ้าเข้าใจในอริยสัจ เข้าใจในทุกข์ ในเหตุของทุกข์ เข้าใจในอนิจจังทุกขังอนัตตา จิตใจมันก็ลดก็ละก็ปล่อยก็วางได้ มันก็เบา มันก็สบาย เมื่อมันเบา มันสบาย มันบ่ติดอยู่ในสิ่งใดสิ่งหนึ่งแล้ว มันก็พ้นจากบ่วง บ่วงผูกคอ ปอกผูกศอก ปอกรัดตีนนะ ดึงเอาไว้ พันเอาไว้ มันก็ไปไสบ่ได้ พ้นจากทุกข์ก็พ้นบ่ได้ คันถอนออก ตัดออกได้ มันก็เบา สบาย สุดท้ายก็พ้นได้นะ จิตก็เป็นอิสระ ต่อโลกธรรม ต่อรูปธรรม นามธรรม นั่นจึงว่าความบริสุทธิ์ จุดสูงสุดของพระพุทธศาสนาที่เพิ่นกล่าวไว้ เอาละ ไว้แค่นั้นเนาะมื้อนี้